สวัสดีท่านผู้ชม ล่าสุดฝนตกมาอีกแล้วพี่น้องเอ้ย ปอกแป๊กปอกแป๊กมาแล้ว ปาดโธ่ ฝนมาแล้ว ฝนมาแล้ว แต่บ่เป็นหยัง เพิ่นยกแคร่เข้ามาข้างในแล้ว นั่งกินข้าวได้ เดี๋ยวเอารถถอยมาแอบๆก่อน จักหน่อยก่อน นี่ก็ดู เรียกรถก็ฮะ นั่งนะ มันก็กำลังจ้วยเนี่ย ทำไมเจาะ ทุกท่าน ก็ฝนตกนะทุกท่าน เดี๋ยวให้ตาแผนเอาของลงจากรถ มีผู้ใหญ่ใจดีส่งของมาให้ หน้าต่างอีกบานหนึ่งไว้ไสบัดนี้ ใส่หม่องใดเอา มันมีอีกสองบานเอาไปใส่ห้องเจ้า เป็นหน้าต่างสี่บาน มันอยู่เฮือนอีก ฮะ ใส่หม่องใดแล้วไป ใส่อยู่บ่ บ่ใส่ก็ได้ เอ้า สิเอาไปใส่ไสบัดนี้เฮา บ่มีหม่องใส่แล้ว ห้องเก็บของก็บ่มีไผอยู่เนาะ หน้าต่างหลายก็ได้เนาะ หื้อออกไปจั่งใด อ้าว จั่งใดล่ะบัดนี้ มาแล้วนะ หน้าต่างนะ โอ้ อ่ะ เปิดท้ายก่อน เปิดดากก่อน จะพูดเปิดดาก เดี๋ยวเพิ่งแง้มเอา เอาตัวนี้ลงก่อน เดี๋ยวมันล้ม เดี๋ยวมันแตก นะ ติดห้องน้ำเนาะ เออ ติดห้องน้ำ หน้าต่าง แม่นอยู่บ่ ได้อยู่เด้เนาะ เปิดหน้าต่างได้เนาะ เอา คันบ่เอาก็สิได้ไปซอยบ้านหลังอื่น หน้าต่างหลายโพดบ่ อันนี้ก็เป็นของที่ย่าปูส่งมาให้นะ เอาไปแกะข้างในห้องพุ้นไป เออ เดี๋ยวเอาไปแกะในห้องพุ้นไป เออ อ่ะ จับเด้อ อ่ะ ลากไปรถ ของจากย่าปูนะท่าน ย่าปูนี่ สนับสนุนบ้านตาแผนเนี่ยหลายครั้งมากเลยทุกท่าน เออ อู้ แกะ แกะพุ้น แกะเจ้าพี่บ่ เอา สวัสดีครับทุกท่าน อันนี้ส่งมอบนะครับ หน้าต่างบ่ ให้ตาแผน เอา แกะ จากย่าปู ฮะ เอามาเบิ่ง อิหยังเนาะบัดนี้ โอ้ บ่แม่นหน้าต่างเว้ย อิหยังเนาะบัดนี้ โอ้ บ่แม่นหน้าต่างตานิดเอ้ย บ่แม่น เอานี่ออกเบิ่งดู โอ้ หน้าต่างบ่แม่นนี่ เตียงนอนเลยเด้ แม่นอยู่บ่ โอ้ อะไรเจ้าคือบ่ย่างออกนี่ เอา อันนี้มันอยู่ไสตัวนี้ โอ้ นี่บ่ อยู่นี่บ่ เดี๋ยว นี่ค่อย เอ้า โอ้ เตียงนอนพี่น้องเอ้ย เออ จากย่าปู เอา หันไปทางใดเตียงนอน หัวนอนไปทางใด พุ้นแล้วเนาะ หัวนอนเนาะ เดี๋ยวเฮาจั่งพับเก็บไว้ เดี๋ยวเด็กน้อยขึ้นไป เดี๋ยวเด็กน้อยขึ้นไปเล่น เอ้า ทดลองมึงดู นั่งมึงดู คืออยู่บ่ จั่งใด แข็งแรงอยู่บ่ อันนี้มันจะมีฟูกที่นอนอยู่ บ่แม่นแบบนี้เด้ มันสิมีฟูกที่นอนอยู่ ขึ้นฮอดพี้พุ้นละ ฟูกที่นอนนะ เอ พอมีฟูกที่นอนปุ๊บ มันก็สิบ่ได้แข็งแบบนี้ อันนี้มันเป็นแผ่นพื้นของมัน มันก็แข็ง ฮะ นั่งสองคนมึงดู โอ้ ได้การเด้เนาะ อันนี้จากย่าปูนะท่าน นะครับ อ่ะ เดี๋ยวให้ตาแผนอวยพรให้ย่าปู เดี๋ยวท่านฝากถามมาว่า เตียงนอนนี่มักอยู่บ่ มักครับ มัก มัก เออ มักหลายอยู่บ่ มักจนน้ำตาตกในเลยแหละครับ เอาอวยพรให้เพิ่นแหน่จักบาทนี่ เออ ขอบคุณย่าปูที่เมตตาสงสารผมครับ ช่วยผมมาตลอด เออ บุญคุณครั้งนี้ผมจะเก็บไว้ในใจผมอยู่เสมอ รักและเคารพนับถือย่าปู และเอฟซี และผู้ใหญ่ใจดีทุกท่าน รักนับถือเหมือนทุกคน ขอให้มีแต่ความสุขความเจริญ ไปไหนมาไหนให้พระคุ้มครองตลอด สาธุ สาธุทุกท่าน และที่สำคัญ ย่าปูเนี่ย เมื่อวานนี่ผมก็ไปสรุปค่าใช้จ่ายบ้านของตาแผนเนี่ย เงินมันหมด เงินมันเหลือบ่หลาย พอเงินมันเหลือบ่หลายปุ๊บ มันน่าจะไม่ได้เดินไฟ น่าจะไม่ได้เดินระบบน้ำ ย่าปูก็เลยมอบเงินให้เอาเป็นเจ้าภาพในการเดินระบบน้ำระบบไฟ เมื่อวาน พร้อมกับส่งเตียงนอนมาให้นะ แล้วก็ให้ผมนำเตียงหนึ่ง เออ ผมก็ได้คือกันเตียงซ่ำนี่ละ เออ ผมก็สิเอาไว้นอนอยู่เฮือนคือกัน นอนเล่นหน้าเฮือน อันนี้นี่ให้นอนอีหลีเด้ บ่ได้นอนเล่นเด้ นอนในนี่เลย เออ เวลาเจ้ากางมุ้ง เจ้าก็กางเอาตีนมุ้งนะ ข้างล่างนี่นะ เออ เวลากางมุ้งนะ แม่น กวบไปเลย เออ นอนผู้เดียวได้แต่ว่าเตียงซ่ำนี่ เออ สองคนก็ได้อยู่ แต่บ่สนุก เอานอนผู้เดียวละ จะสินอนนำไผ พอมันมีฟูกที่นอนอ่ะ มันสิบ่ได้แข็งแบบนี้ ครับผม อันนี้มันสิแข็งๆ ในจักหน่อย เพราะว่ามันบ่มีฟูกที่นอน ดีใจบ่ เฮือนเจ้าสิแล้วแล้วเด้ ดีใจเนาะ ห้องครัว ย่าปูก็เป็นเจ้าภาพในการทำห้องครัว แล้วก็ห้องน้ำ แล้วก็มุกหน้า แล้วก็ปูกระเบื้อง ย่าปูก็เป็นเจ้าภาพในการ โอ้ หลายอย่างมากเลยนะ ท่านก็เมตตาตาแผนเป็นพิเศษ เพราะปกติก็ท่านก็เมตตาบ้านหลังอื่นก็ไม่ได้เยอะเท่านี้นะ อันนี้เป็นเยอะ เยอะที่สุด รู้สึกว่าท่านเมตตามาประมาณห้าหกรอบ นี่ยังไม่หมดนะ ท่านก็ส่งสิ่งของที่จำเป็นมาให้อีกเรื่อยๆ อยู่เนี่ย คุณย่านะ ท่านก็เมตตาเอ็นดูตาแผนนะทุกท่านเป็นพิเศษเลยนะครับ นะ ดีใจด้วยนะ ที่มีผู้ใหญ่ใจดีนะ ขอให้ท่านมีแต่ความสุขความเจริญนะครับผม เอา สาธุ อ่ะ ทีนี้เราจะพับเอาไว้ก่อนเนาะ เพราะว่าถ้าเด็กเห็นนี่น่าสิบ่ได้นอน อาจสิได้เอาไปซ่อมซะก่อน เด็กน้อยกระโดดขึ้นไปนี่เหยียบนะ หักแท้ๆ ข้อยย้าน กระโดดนะ ย้านเด็กน้อยโดดเล่นนะ ให้มันง่ายนะ เวลาพับนี่ เห็นบ่ เอาพับเอาไปนั่นเอาไปนี่ได้สบาย เอาใส่ลังก้อยไว้ก่อนบ่ เนาะ เผื่อเด็กน้อยเห็นเดี๋ยวเขาโจมเล่นเนาะ เนี่ย นี่แหละ ง่ายบ่ เออ เอาแอบไว้ข้างนี่บัดนี้ เด็กน้อยยังบ่เล่นนะ กะซั่นเด็กน้อยเอาไปเล่น น้องเอ้ย เด็กน้อยแฮงหลายๆ อยู่ อ่ะ ดีใจกับตาแผนนะท่าน ดีใจกับตาแผน สิบ่ได้นอนพื้น เออ ได้นอนหัดเตียงแล้วบัดนี้ บุญวาสนาของเราพี่น้องเอ้ย ได้นอนเตียง บ่ต้องเอาเตียงตัวนี้ไปนอนแล้วได้บัดนี้ได้ เออ อันนี้เอาไว้ข้างนอก เออ เพราะว่าตัวนี้เวลาเฮากางมุ้งมันกวบไปเลยยากอะนะ เออ ตัวนั้นเฮาก็กางมุ้งเกยไปเลย สบาย คักปานหยัง เพราะแคร่ตัวนี้ปกติตาแผนสินอนตัวนี้นะ เออ แต่ตัวนี้เนี่ยมันใหญ่โพด แล้วก็มันกางมุ้งก็ยาก เออ ตัวนั้นกางมุ้งกวบไปเลย ซื้อมุ้งหกอัน 5 ฟุต กวบไปเลย แม่น เฮาบ่ต้องไปจิกมุ้งจิกหยังบัดนี้ ให้มันเลยไปเลย ถ้าอยากให้ดีนะ ใส่ตีน อันตีนแหนะ อันแมง อันนั้นตีนแหเอาไว้มุ้งๆ นะ จบเลย คัก เออ อ่ะ โอเคทุกท่านนะ อนุโมทนาสาธุกับย่าปูครับผม สวัสดีครับ